바람을 가르며 시원스레 달리다 보면 한여름의 더위가 싹 가시는 건 물론 답답했던 속까지 뻥 뚫리는 기분이었는데요. 너무 좋아요. 우리 하루 종일 해요. 이거보다 재밌죠? 네, 너무 재밌어요. 이거 진짜 짜릿해요, 이거. 와. 자, 어떻게 한 번 더 달려볼까요? 예! 가시죠! 가는 곳마다 펼쳐지는 새로운 풍경은 우리의 마음을 더욱 설레게 합니다. 춤추고 싶어